코로나19 바이러스는 코와 목의 점막뿐만 아니라 폐, 심장, 신경계 등 다양한 기관을 손상시킬 수 있습니다. 이로 인해 코로나19 감염 후에도 목감기와 같은 증상뿐만 아니라 기침, 가래, 호흡곤란, 피로감, 두통, 근육통, 관절통, 어지러움, 수면장애 등의 후유증이 나타날 수 있습니다. 목감기의 가장 흔한 원인은 바이러스 감염입니다. 바이러스는 코와 목의 점막을 침범하여 염증을 일으키고 목이 아프게 만듭니다. 코로나19도 바이러스 감염에 의한 질환이기 때문에 코로나19 감염 후에도 목감기와 같은 증상이 나타날 수 있습니다. 추가로 세균 감염도 생길 수 있는데요. 이로 인해 목감기와 같은 증상뿐만 아니라 폐혈증, 폐렴 등의 합병증이 나타날 수 있습니다. 또한 스트레스를 받으면 면역력이 떨어져 후유증이 악화될 수 있습니다. 스트레스로 인해 기침, 가래, 피로감, 두통, 근육통, 관절통, 어지러움 등의 증상이 악화될 수 있습니다. 그리고 추운 날씨, 담배 연기, 공기오염 등에 노출되더라도 코로나 후유증이 악화될 수 있습니다. 따라서 면역력을 챙기면서 기관지에 좋은 음식을 생활화하는 것이 좋습니다. 도라지, 키위, 생강, 배, 유자, 마늘, 인삼, 더덕, 꿀, 유산균 등이 있는데요. 상세 설명에 도움이 되는 건강식품들 정리해 놓았으니 확인해 주세요. 건강식품 잘 챙겨 드시고 올 겨울 코로나 후유증에서 벗어나시기 바랍니다.